is like a GPS. I think all of you have GPS, and we can't go anywhere without GPS these days. He guides his devotees every turn they take in their way to the art of living. Without the guidance, the devotees are lost in the wilderness and forest. Devotees will be searching for the way out, going hither and thither, not knowing the path that lead them to the destination. Without the guidance of our Sadhguru Sri Swamiji, who treaded the path before, the devotees would be lost for a very long time. Being an Avadhuta, Sri Swamiji is equipped with complete knowledge and all qualities of God. He is adept both in spiritual matters and worldly matters. He is clever enough to balance these two areas and guide them appropriately. The spiritual aspirant, who may be brilliant, bright, intelligent, smart and clever, can never attain supreme knowledge by his own endeavor without a dose of boosting from a spiritual guru like Sri Swamiji. He may never be able to cross the ocean of samsara without severe bruises and permanent marks of injuries, without proper guidance from Sadhguru. Guru's padukas and the dust from the feet of some Swamiji are the panacea for many of his devotees. One can never attain this sublime knowledge by his own efforts. This is stipulated in Srimad Bhagavatam, in which Jat Bharat reveals to King Rahugan, "O Rahugan, one cannot attain knowledge of Atma and Paramatman by performing penance of sacrifice, nor can it be achieved through renunciation of Vedic study or worshipping deities. But when the dust from the feet of a Sadguru falls on our head, we can surely attain this knowledge." Similarly, Adi Shankara in his Guru Ashtakam says in one of his couplets, "Even if you are an expert in 6 Angas and 4 Vedas and an expert in writing good prose and poems, if your mind does not bow at the feet of lotus guru, at the lotus feet of a guru, what is the use? What is the use? Oh, what is the use?" Our Swamiji plays a vital role and vibrant role in goading and stimulating the devotees and spiritual aspirations frequently. It is on this day the traditional Chaturmasa period begins. Sannyasins, disciples and spiritual aspirants stay at one place at the ashram of their guru. It is during these 4 months all the disciples strengthen their faith and devotion to their guru by performing puja or on a regular basis. Let us remember and celebrate that there is no friend like Sri Swamiji, no guide like Sri Swamiji, no well-wisher like Swamiji, no savior like Swamiji, no protector like Swamiji, and he is an ocean of compassion. There is no treasure like Swamiji, there is no confidant like Sri Swamiji, there is no relative closer than Sri Swamiji for all of us. There is no security system better than Sri Swamiji. He dispels the clouds of calamities hovering his devotees before they drench them. He is like an elixir in our lives. The satisfaction one gets in having a darshan of our Sri Swamiji as a Sadguru, as an avatar, as Dattatreya, as Shiva, as God himself, cannot be described or assessed. It is a lifetime fortune and treasure. The mere darshan of Sri Swamiji on this day accrues more merit to his devotees than any other act. Kabir says that he who has seen the radiance of love, he is saved. He who has seen him and touched him, he is freed from all fear and trouble. And so Kabir, longingly, endlessly to see the Lord, he says, "I have no taste for food, I have no sleep,
My heart is ever restless without doors and without Swami, without Guru, Sadhguru. Kabir is restless. He is dying for the sight of Him. So he feels just to have a darshan of Swamiji or Sadhguru is the greatest achievement anybody can forward make. To hear Prakash Rao uncle speak on Guru Purnima Day. The kind of research and the hard work that he puts in, it's amazing. Thank you, Uncle again. ఈ రోజు మన మధ్య బ్రహ్మశ్రీ సామవేదం శర్మ గారు ఉన్నారు. ఆయన అమెరికాలో పర్యటన చేస్తున్నారు. ఈ షికాగోలో రావడం జరిగింది. అప్పుడు షికాగోలోకి వస్తున్నారని తెలిసి నేను ఫోన్ చేసినప్పుడు శర్మ గారు అన్నారు, నేను గురువుగారిని దర్శనం చేసుకోకుండా ఎట్లా వెళ్తాను, తప్పకుండా వస్తాను అన్నారు. అప్పుడు మేము శర్మ గారికి వింత చేసింది ఏంటంటే, మీరు గురుతత్వం గురించి మాట్లాడితే బాగుంటుంది అన్నాను. బ్రహ్మశ్రీ సామవేదం శర్మ గారి గురించి చెప్పాలంటే, ఆయన సనాతన ధర్మము, భారతీయ విలువలను ప్రపంచంలో చాలా ప్రచారం చేస్తూ విఖ్యాతిగాంచారండి. ఆయనంటే శ్రీ స్వామీజీ గారికి అత్యంత ప్రీతిపాత్రులు. మనకందరికీ తెలుసు స్వామీజీ వారికి గానము, జ్ఞానము, గానము రెండు కన్నుల వంటివి. దాంట్లో మనం జ్ఞానం విన్నాము ఉదయము, గానం విన్నాము ఉదయము, ఇప్పుడు జ్ఞానం శర్మ గారు మనకు అందించబోతున్నారు. ఇప్పుడు శర్మ గారిని వేదిక మీదకి వచ్చి గురుతత్వాన్ని గురించి బోధించమని చెప్పి కోరుకుంటున్నాను. శ్రీకాంతద్రుహిణోపమన్యు తపనస్కందేంద్రనంద్యాదయః ప్రాచీనా గురవోపి యస్య కరుణాలేశాద్గతా గౌరవం తం సర్వాదిగురుం మనోజ్ఞవపుషం మందస్మితాలంకృతం చిన్ముద్రాంచితముగ్ధపాణినలినం చిత్తే శివం కుర్మహే చిత్తే శివం కుర్మహే. శివాజీ గురవే నమః. గత 7 రోజుల నుంచి అమెరికాలో ప్రవచనాల్లో భాగంగా షికాగో నగరంలో ప్రవచనాలు ఇస్తూ ఉన్నాను. సరిగ్గా వారం క్రితం ఇదే ఆలయంలో హనుమాన్ చాలీస చెప్పుకున్న తర్వాత అరోరా మందిరంలో ముగురమ్మల తత్వం చెప్పుకుని ఇవాళే ప్రవచనాలు పూర్తి చేసుకుని పూర్తయిన సందర్భంగా ఈ ప్రవచన యజ్ఞ పురుషుని అనుగ్రహమా అన్నట్లుగా ఈ పూర్ణిమ వేళ గురుదర్శనం జరగడం, గురువందనం చేసుకోవడం అనే భాగ్యం నాకు లభించిందని భావిస్తున్నాను. సద్గురువులు శ్రీ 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 గణపతి సచ్చిదానంద స్వామీజీ వారి యొక్క జ్ఞానము, గానము ఇందాక మిత్రులు చెప్పినట్లుగా ఇవి ఎప్పుడూ మేము వింటూ ఉంటాం, వాటి నుంచి స్ఫూర్తిని పొందుతూ ఉంటాం కూడా. అయితే గతంలో గురువుగారిని ప్రత్యక్షంగా కలుసుకోవడం, వారి ఆశీర్వచనాలు అందుకోవడం అనే భాగ్యం కూడా నాకు లభించింది. అనేక పర్యాయాలు మైసూర్ నగరంలోను, హైదరాబాద్, దిండిగల్లో కూడా వారి ప్రత్యక్షంగా వారి గానాన్ని వినేటువంటి అవకాశం కూడా నాకు లభించింది. అవన్నీ మనస్సులో మెదురుతూ ఉండగా వారి వాత్సల్యము, వారి అనుగ్రహము లభించినటువంటి తృప్తితో ఈరోజు ఒక 2 మాటలు నా మాతృభాషలో వారికి సమర్పించుకుంటూ గురువందనం చేసుకుంటూ ఉన్నాను. నేను సాధారణంగా మన సనాతన ధర్మం గ్రంథాల మీద, సంస్థల మీద ఆధారపడి లేదు, వాటిని అనుష్ఠించే మహాపురుషుల మీద ఆధారపడింది. అందుకే ఆ ధర్మం ఇప్పటి వరకు నిలబడి ఉన్నది. అందుకు సనాతన ధర్మాన్ని తాము అనుష్ఠించి దాని సత్యాన్ని తాము ప్రత్యక్షం చేసుకుని 10 మందికి ప్రత్యక్షం చేసే మహాత్ములు ఎవరైతే ఉన్నారో వారి వల్లే సనాతన ధర్మం కొనసాగుతున్నది. అలాంటి మహాత్ములకు భారతదేశంలో ఎప్పుడూ లోటు ఉండదు. అందువల్ల సనాతన ధర్మానికి ఎప్పుడూ నాశనము ఉండదు. ఎప్పటికెప్పుడు మన ధర్మాలు ఎన్ని గ్రంథాలను తెచ్చినా 1000 గ్రంథాల పెట్టు ఒక్క సత్పురుషుడు, ఆ సత్పురుషుని ద్వారా ఈ ధర్మం మనలో చొచ్చుకుపోతుంది. ఎన్నో గ్రంథాలు చేయలేని పని చేయగలదు. అందుకే ఏవో కొన్ని పుస్తకాల మీద ఆధారపడి, ఆర్థిక ప్రలోభాల మీద ఆధారపడి బతుకు ఈడుస్తున్నటువంటి ధర్మాల కంటే కేవలం మహాత్ముల ప్రబోధాలతో నిలబడిన సనాతన ధర్మం గొప్పగా అందరి చేత ఆరాధింపబడుతూ ఉన్నది. అది వాళ్ళ ప్రత్యక్షంగా మనం చూస్తూ ఉన్నాం. ఇటీవల యుగంలో మన సనాతన ధర్మాన్ని, అందులో ఉపాసనా మార్గాన్ని, ఉపనిషన్ మార్గాన్ని
ప్రతిష్ఠితం చేసిన సద్గురువు శ్రీ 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 గణపతి సత్యనారాయణ స్వామీజీ వారు. గురువు గురించి చెప్తూ మనందరం సాధారణంగా హిందువైన ప్రతివాడు పలికి ఒక శ్లోకం ఉంది, గురు బ్రహ్మ గురుర్ విష్ణు గురుర్దేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః అనబడేటువంటి ప్రసిద్ధి చెందిన శ్లోకం. ఈ శ్లోకం మనం తలంచుకుంటే దత్తాత్రేయ స్వామి వారు గుర్తొస్తారు. ఎందుకంటే గురుర్బ్రహ్మ గురుర్ విష్ణు గురుర్దేవో మహేశ్వర అన్నప్పుడు ఆ ముగ్గురు స్వరూపంగా ఉన్నవారు దత్తులు వారే కదా. అందుకు దత్తాత్రేయుల వారు త్రిమూర్త్యాత్మకమైన పరబ్రహ్మగా మనం ఉపాసన చేస్తున్నాం. అయితే ఒక సద్గురువుని ముగ్గురుతో ఎందుకు పోలుస్తారు అనేది ఒక్కసారి ఆలోచన చేస్తే మనకు మామూలుగా అనిపించే ఈ శ్లోకంలో ఇంత అద్భుతం ఉందా అనే భావం కూడా కలుగుతుంది. ఆ అద్భుతాన్ని ఒక్కసారి ఆవిష్కరించుకుందాం. బ్రహ్మ విష్ణు మహేశ్వర అని ముగ్గురు చెప్తూ ఉన్నా ఆ ముగ్గురు ఒకే పరబ్రహ్మ యొక్క స్వరూపమని మళ్ళీ అంటూ ఉన్నాం. అంటే ఒకే పరబ్రహ్మ మూడు రూపాలతో ప్రపంచాన్ని నడిపిస్తున్నట్టు. మరి గురువులో కూడా ఈ మూడు రూపాలు ఎలా ఉంటాయో చూద్దాం. ముందుగా బ్రహ్మ, బ్రహ్మ అంటే సృష్టికర్త. మనకి అంతవరకు లేని జ్ఞానాన్ని సృష్టిస్తున్నాడు గనుక గురువు బ్రహ్మ. ఇక విష్ణువు స్థితికర్త, రక్షకుడు. ఈ సృష్టించిన జ్ఞానం దెబ్బతినకుండా రక్షిస్తూ ఆ జ్ఞానంతో మనం బ్రతికేలాగా మనకి స్థితికారకత్వం చేస్తూ ఉన్నప్పుడు ఆ గురువే విష్ణువు అవుతున్నాడు. ఇక ఆ తర్వాత శివుడు. శివుడు అనగానే చాలామంది అనుకుంటారు గాడ్ ఆఫ్ డిస్ట్రక్షన్ అని. ఈజ్ నాట్ గాడ్ ఆఫ్ డిస్ట్రక్షన్, ఈజ్ మెర్జర్. శివుడు అంటే లయకారకుడు, లీనము చేయువాడు, లయము చేయువాడు అని అర్థం. అందుకు జ్ఞానాన్ని పుట్టించేటప్పుడు బ్రహ్మ అవుతున్నాడు గురువు, జ్ఞానాన్ని రక్షించి జ్ఞానంతో మన జీవితాన్ని తీర్చిదిద్దేటప్పుడు విష్ణు అవుతున్నాడు గురువు, ఆ జ్ఞానంతో మనల్ని పరమాత్మలో లయం చేసేటప్పుడు ఆ గురువు శివుడు అవుతున్నాడు. ఈ లయమే అసలైన ప్రధాన వస్తువు. అందుకే శివాయ గురవే నమః, లీనం చేయడమే ప్రధానం కదండి. అందుకే పరమేశ్వరుడు గురువు, శివుడు అంటే గురువు. ఇది తెలుసుకోవాల్సింది. అందుకే మనం పాశ్చాత్యులకి మన మతం గురించి చెప్పేటప్పుడు శివుణ్ణి గాడ్ ఆఫ్ డిస్ట్రక్షన్ అని చెప్పద్దు, ఈజ్ మెర్జర్ అని చెప్పండి, అప్పుడు సరిపోతుంది. అటువంటి త్రిమూర్త్యాత్మకమైన గురుతత్వం మనం దత్తాత్రేయ స్వామి వారిలో చూస్తున్నాం. అటువంటి దత్తాత్రేయ స్వామి వారి యొక్క జీవన రీతిని, బోధనల్ని, సాధనల్ని అన్నిటినీ కూడా పండించుకుని మన చేత పండింపజేస్తున్నటువంటి సద్గురువులు శ్రీ స్వామీజీ వారు. మరొక ప్రత్యేక అంశం ఏంటంటే విష్ణు పురాణం ఈ మాట చెప్తుంది, గురువులంటే ఏమిటో అద్భుతంగా చెప్తుంది విష్ణు పురాణం. లోకంలో మనం చెడిపోకుండా మంచి మాట చెప్పిన ఎవడైనా గురువేట, వాడు ప్రాథమిక స్థాయి, మొదటి స్థాయి గురువు అన్నాడు. ఒక మంచి మాట చెప్పేవాడు ఎవడైనా గురువు. దానికంటే వేదధర్మం, సనాతన ధర్మం ఏం చెప్తుందో మనకు బోధించేవాడు అంతకంటే గొప్ప గురువుట. అటువంటి ఆ సనాతన ధర్మాన్ని, వేదాన్ని నిత్యం అధ్యయనం చేస్తూ శ్రోత్రీ జీవనాన్ని గడుపుతున్నటువంటి వాడు ఆపై మూడవ స్థాయి గురువు అన్నారు. ఆడు తర్వాత చెప్తున్నాడు, ఆ వేదం ఏ పరమేశ్వరుని ప్రతిపాదన చేస్తుందో ఆ పరమేశ్వర తత్వాన్ని ఆరాధన చేస్తూ అదే జీవితంగా బ్రతుకుతూ ఆ పరమేశ్వర తత్వంతో తాదాత్మ్యం చెంది ఆ పరమేశ్వర తత్వాన్ని మనకు ఎవరు బోధిస్తాడో అతడు అసలైన గురువు అని చెప్పాడు నారాయణుడు. ఆ అసలైన గురువుకి నాకు భేదం లేదయ్యా అన్నాడు మళ్ళీను. అందుకే శివయేవ గురువు గురురేవ శివ. అందుకు ఆ పరమేశ్వరుడికి ఆ గురువుకి భేదం లేదు. అందుకే యశదేవే పరాభక్తి యథాదేవే తథా గురువు అని ఉపనిషద్వాక్యం ప్రకారంగా దేవతయందు ఎటువంటి భక్తి ఉన్నదో గురువునందు అటువంటి భక్తిని కలిగి ఉండాలి అని చెప్పారు. అందుకే మంత్రంపై అక్షర దృష్టి కూడదు, విగ్రహం మీద శిలాదృష్టి కూడదు, గురువునందు మానుష దృష్టి కూడదు అని శాస్త్రం చెప్తున్నది. అందుకే మంత్రాన్ని ఎప్పుడూ కూడా అక్షరములు అనుకోకూడదుట, అది దైవం అనుకోవాలి. అలాగే గురువుని మానవుడు అనకూడదు, దైవస్వరూపంగా భావించాలి. అలాగే విగ్రహాన్ని శిలగా చూడడం కాదు, శివుడుగా చూడాలి అని చెప్పారు. అటువంటి బోధలు మనకి గురుతత్వాన్ని అనేకం చెప్తున్నారు. అందుకు అటువంటి గురుతత్వాన్ని నేను ఇక్కడ స్మరించుకుంటూ ఈ రోజున నాకు కూడా ఒక చక్కని పూర్ణత్వంతో కూడినటువంటి గురువు అనుగ్రహం లభించింది. దాన్ని కల్పించిన మిత్రుడికి నమస్కారం. నేను డెట్రాయిట్లో ఉండగా తెలిసింది షికాగోలో గురువుగారు వస్తున్నారని. ఆ సమయం నేను ఇక్కడ ఉన్న సమయం ఒకటి కనుక ఎలాగైనా దర్శనం చేసుకోవాలి ఎలాగా నేను ఆలోచిస్తున్న సమయంలో మిత్రుడు జగన్ గారు నాకు ఫోన్ చేసి ఈ అవకాశాన్ని కల్పించారు. నాపై వాత్సల్యం కలిగినటువంటి జగద్గురువుల సన్నిధిలో వారి అనుగ్రహాన్ని, ఆశీస్సుల్ని మళ్ళీ పొందేటువంటి అవకాశం నాకు లభించింది. ఈ ఆశీస్సులతో మరింత బలంగా ముందుకు సాగుతూ నా సాధనని కొనసాగించుకుంటూ
ఈ సనాతన ధర్మ బోధలో కృతకృత్యుణ్ణి కాగలని కాగలను అనే విశ్వాసం నాకు ఏర్పడింది. గురుచరణాలకి మరోమారు నమస్కరిస్తూ స్వస్తి. Now I request Sri V. R. Raman to bring the T-shirt, Shukavana Guru Purnima T-shirts, Guru Purnima 2003 T-shirts for release. 13, 13. And also the bhajan books in Gujarati. We only have limited quantities of these t-shirts. You know how Swamiji is attached to the birds. This year's Guru Purnima theme is a Shukavana. So we only have very limited quantities. So, and the limited numbers in different sizes also. So please collect before they run out. A lot of people stopped at the bookstall asking for the t-shirts. We had to wait for them to be released before we can start selling those. And now we have Sri Swamiji releasing the Gujarati Bhajans book. Now we have Rama Temple Executive Committee, Temple President Mr. Tilak and Bhima Reddy Garu, Lakshman Agadi Garu. Taking blessings of Sri Swamiji. Thank you.
నుంచి కింద నుంచి కింద కింద నుంచి సైలెన్స్ ప్లీజ్. Silence, please. Jai Gurudatta. Jai Gurudatta, please silence. Now we have we have Srimad Bhagavad Gita Sara book by Avadhuta Dattapeetham. This book has Gita Dhyana Shlokas and complete 18 chapters of Gita in it, with Gita Mahatyam and Gita Arati, and specially it has Gita Saram composed by Sri Balaswamiji, Sri Pujya Bal, composed by Sri Swamiji, sorry.
Jai Gurudatta. Now I pray that Sri Swamiji showers us with his powerful bhajans as blessings for a fitting Guru Purnima. Welcome him to the stage. Jai Gurudatta. Nanda Nanda Sachidananda Nanda Nanda Sachidananda Sachidananda Nanda Nanda Sachidananda Nanda Nanda Sachidananda Allo Nanda Illo Nanda Allo Nanda Illo Nanda Jnaniya Kannige Sachidananda Sachidananda Om Guru Jaya Guru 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 Sachidananda Salahuva Sachidananda Bhattara Hrudaya Dinela Sidananda Bhattara Salahuva Sachidananda Bhattara Hrudaya Dinela Sidananda Om Guru Jaya Guru Sachidananda Om Guru Shri Guru Jaya Guru Sachidananda Sachidananda Om Guru Jaya Guru Sachidananda Om Guru Sachidananda Manavanu Parikshipananda Bhattara Manavanu Bhattara